హాయ్ ఫ్రెండ్స్, అందరు బాగున్నారా? నేను మీ అనుష గౌరీ గ్యాలక్సీ. ఈరోజు మనం మాట్లాడుకునేది ఏంటంటే, యూట్యూబ్ చేయడము చాలా ఈజీ అనుకున్నా, కానీ అది స్టార్ట్ చేస్తే కానీ తెలియలేదండి దాంట్లో కూడా ఎంత కష్టం ఉంటుందో. సరే, నాకు సపోర్ట్ చేస్తున్న అందరికీ చాలా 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 థ్యాంక్స్ అండి. నా సబ్స్క్రైబర్స్కి, నాకు లైక్లు చేసిన వాళ్ళందరికీ చాలా థ్యాంక్స్ అండి. ఈరోజు కాలీఫ్లవర్ పకోడీ చేసుకుంటున్నాము. దానికి కావాల్సింది ఏంటంటే, కాలీఫ్లవర్ చిన్న ముక్కలుగా కట్ చేసుకోవాలి. వాటిని కొంచెం వేడి నీళ్ళు వేసి దాంట్లో ఒక్క పొంగు వచ్చే వరకు కొంచెం ఉడకబెట్టుకోవాలి. పసుపు ఉప్పు వేయాలి, కానీ నేనైతే వేయలేదండి. మీకు ఇష్టం ఉంటే వేసుకోండి. దాన్ని కొంచెం ఒక బాయిల్ అయిన తర్వాత తీసి పక్కకు పెట్టుకోవాలి. పక్కకు పెట్టుకున్న తర్వాత ఒక గిన్నెలో కార్న్ఫ్లోర్, మైదా, ఉప్పు, కారం, పసుపు, అల్లం వెల్లిపాయ పేస్టు ఇవన్నీ కలుపుకోవాలి. అన్నీ కలుపుకున్న దాంట్లో మనం ఏవైతే కాలీఫ్లవర్ వేడి చేసుకున్నాం కదా, ఆ ముక్కల్ని ఇందులో కలిపేసుకోవాలి. కలుపుకున్న వాటిని డీప్ ఫ్రై చేసుకోవాలి. అంతే ఫ్రెండ్స్, మన కాలీఫ్లవర్ పకోడీ అయితే రెడీ అయింది. దీనికి సాంబార్ ఉంటే మంచిగా, సాంబార్ అంచుకు తింటే సూపర్ ఉంటుంది. ఇంకేం కావాలి, అంత టేస్ట్ ఉంటుందండి. మీరు ఒకసారి ట్రై చేయండి. ఎలా వచ్చిందో నాకు కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి. మీరు నన్ను ఇలానే సపోర్ట్ చేస్తూ ఉంటే ఇంకా చాలా వీడియోస్ తీసి పెడతానండి. ఇప్పుడున్న రోజులు ఎలా ఉన్నాయంటే, మనం ఎవ్వరికి ఎంత మంచి చేసినా అది మంచిలాగా అనిపించదండి. చెడు చేసిన వాళ్ళనే మంచి అంటారు. అందుకే మనం చాలా నేర్చుకోవాలండి. అందరితోటి ఎలా ఉండాలి, ఎక్కడ ఏం మాట్లాడాలో అవన్నీ తెలుసుకొని మాట్లాడితే జాగ్రత్తగా ఉంటాము. ఓకే ఫ్రెండ్స్, బాయ్. చందనమే పచ్చదనమే, తొలి తొలి వలపే పచ్చదనమే, పచ్చిక నవ్వుల పచ్చదనమే, ఎదకు సంవతం చెలి, ఎదకు సంవతం చెలి. పచ్చందనమే పచ్చదనమే, ఎదిగే పరువం పచ్చదనమే, నీ చిరునవ్వు పచ్చదనమే, ఎదకు సంవతం చెలి, ఎదకు సంవతం చెలివే, ఎదకు సంవతం చెలివే. కలికి చిలకమ్మ ఎర్ర ముక్కులే పిల్లవాకు, పూవై పూసిన ఎర్ర రోజా, పూత గులాబీ పసిపాదం, ఎర్రాని రూపం ఉడికే కోపం, ఎర్రాని రూపం ఉడికే కోపం. సంధ్యావర్ణ మంత్రాలు వింటే ఎర్రని పంట పాదమంటే, కాంచనాల జిలుగు పచ్చ, కొండ బంతి గోరంత పచ్చ, పచ్చ పచ్చ పచ్చ. మసకే పడితే మరకత వర్ణం,